thôi thôi anh nôm anh một cái lấy ngắt ông tới nó ngắt chẳng mơ cái lại cái đa lên sọc bay mình mà mơ con sẽ luôn một hôm sầm rót với nhá mày anh nôm mày một lực mới nó hơi chập chân chập chui thế tao ôi tao chân chậm anh chăm mơ chẳng ơi đừng ở lúng snai tại anh bị sống sao ấy tục ấy hành dê chân mau lắng xu mong hành kịch mền con xe lụng mày phô mà lạnh mình được ơi bác xa đôi chữ dương luôn mền ơi sức tạ ai nà bây giờ tao khơi nhau á đã rồi cruise này em đã snai kêu vơi xùm rõ của anh trong lô xe tại anh á mà tao song sàng cho vơi Serepotika chênh mắc ra tỉnh mà con cha nè mai hai bên ca ấy nó xung điệp ra xa nè mai lục tục ta nè mai hai con bên ca ấy đài con hèn ơi còn anh nên chừng nào rõm trong cái tức ra ơi ở con ơi trong ta nè mai chẳng tập xa rồi chả mai ơi ơi số lên từ tạm ơi tai con chẳng đau tao mà để ai nè mai pro tha ơi nè bầm ra on lô đôi chia tao đây cho chân á nè mai hơi tao nôm tụ kia không từ chân của man đây nè mai chân con thì giờ cặp bột man nè cha nè khơi ngợt luôn men tao lăng san mong á mà bóng lên đây lên lươn mèo sao tại nhung từ nhà nãy kia nó mạch pho tên là niềng pro hai chia bộ kê chơ lên ở sãy đi kì chia xuân cũng sàn nè niềng tại đây nhâm chỉ lóm khắc lên nó nhâm sống tốt lắm á ôi nè niềng slot pe ơi mà sống tốt nhom trắng nhom nè trên em ra nè niềng ơi bong nhom đại kịch bong chỉ nằm ra tê nhom kịch bong đôi chị bong sray nhom trắng quên chờ nè niềng hơi nè niềng nhưng mà nó man tha hôn tin ní xa đặt nè nó họ ơi sao hơi bong để xe tay hôn tin ní cái lỗ riêng ơi này trong việc bắt chỉ mình ơi bầm ơi vì mình rụp fast an chẳng ăn cha nè niềng ơi bong lên nha mẹ ở tham ok bắt chỉ mình cho tận em mơ dương này dương từ suốt ok mà bong pro ta bên đường ở đây mà chơi cái lấy này là hôn em năng thông mệt ba cứ tha cứ nhom lên được lấy năng nè tắm phần trăng tê ta bong pro cho mọi này kim sông squat phong nè pro bong pro mà ta của rọp an đó lây nhẹ niềng công ta chỉ lụm môi bộ kê ấy bộ kê mà chừng đầu lo tê ơi nhỉ chăng bong pro cho mọi này tôi này nó đây là niềng ơi bong phọt kêu anh á nhưng mình một thà nhưng mình một thà chật ra nó là niềng một bất chỉ rồi nè sao mình rụp riêng mình tên ôi nhom bất chỉ yên kháng là niềng nè niềng này dây mới kê cho nam pe cái đôi chia bờ ra strike phong tại xa xong cái niềng trắng nè bật thôi bằng nói đi tập ban năng phong cho ơi cậu bông mình dễ bật năng đài ở tôi xưa này niềng mình thoại đài nhau mua ơi Serepotika mua pin cái Serepotika năng ai hai nhâm tham Potika bán nè bạt Potika
ចឹងខ្ញុំជម្រាបលាទៅមុនណាបើមានការអីអាចចូលលេងតែខ្ញុំបានបាទអ្នកម៉ែកូនមកវិញហើយល្អណាស់កូនលោកពកកូនមកវិញហើយយាយអីវ៉ៃបានទៅទុកក្នុងផ្ទះបាយចឹងណាចាអ្នកម៉ែតើបងណយមិននឹងយើងទិញនំចំណីខ្លះដែរតាបងតែមិនក៏ក្នុងផ្ទះបាយស្ងាត់ម៉េះនេះហេតុអីក៏បងភួងនៅចិត្តអ្នកម៉ែវិញមិនព្រមមកធ្វើមកហូបទេមកចានណែនៅឡើងពេញចានដែកចាប់ហ្មងអ្នកនាងខ្ញុំឮនាងភួងថាគឺថ្ងៃហ្នឹងគឺថាមានភ្ញៀវមកលេងផ្ទះអ្នកនាងមែនណោះចឹងល្អណាស់អើយខ្ញុំមកនិយាយបានទុកណាចុះអ្នកនាងតើអ្នកនាងចាបងខ្ញុំមានអារម្មណ៍ថាស្រស់ស្រាយណាស់តែវាបាននិយាយមួយអ្នកកំឡោះនោះហើយអ្នកនាងបើលោកស្រីដងគាត់ជាគាត់មិនអោយអនុញ្ញាតទេតើបងអង្គុយលេងទៅនេះមានតាស្នាដៃបងភួងទេដែលស្លោឆ្ងាញ់ជាងគេនោះប្រធានណាកូនដោយសារតែភួងនេះគេធ្លាប់ធ្វើជាចុងភៅបុរាណម្នាក់ដែរមែនហើយប៉ាពុទ្ធិកាគឺថាភួងគឺថាពិតជាមានធ្វើដីអស្ចារ្យមែនប៉ុន្តែលីនណាក៏មិនចាញ់ពួយភួងដែរគឺថាក្រំដើរដូចគ្នាក៏ស្ទើរស្លុកឆ្ងាញ់ទាំងអស់ណាជាងរឿងចុងភៅមិនខុសទេណាប៉ាម៉ាក់អូនណាកូនចឹងកូនសុំចេញទៅខាងក្រៅហើយណាប៉ាម៉ាក់នៅបរិភោគចុះចេញទៅកូនមិនឲ្យភួងទៅទេណាទៅមើលឯងចុះអរគុណច្រើនប៉ាម៉ាក់អធិស្ឋានផងណាទាំងអស់គ្នាខាងធ្វើរឿងយើងដោយសារតែចង់លក្ខណៈថារឿងអត់សូវល្អមើលឲ្យវាញ៉ៃតិចណាសាខានធ្វើរឿងយូរចង់ភ្លេចនេះហាងកាហ្វេនៅទីក្រុងនេះតាអូនេះបងឯមុនតានេះជំរាបសួរបងទាំងពីរនេះរហូបអីទេអូគឺថាទំមមិញដែរហ្នឹងណាបច្ចេកចៃដល់ណាស់អញ្ចឹងហើយអ្នកនាងមកមានការអីដែរចាគឺខ្ញុំមករកទីអីហូបដែរហ្នឹងណាអើយអ្នកនាងខ្ញុំមានរឿងចង់និយាយមួយតិចតួចបានអត់និយាយតែពីរនាក់អីយ៉ាអត់អីទេបានចឹងលោកចង់និយាយអីក៏និយាយលឿនទៅមេឃល្ងាចដែរបើអ្នកនាងគឺថាខ្ញុំមកបានលួចស្រឡាញ់អ្នកនាងតាំងពីជួបដំបូងឯណោះខ្ញុំឈរនោះមិនបានឈរលេងទេគឺឈរលួចមើលសម្រាប់អ្នកនាងប៉ុណ្ណោះបើលោកហ៊ាននិយាយថាលោកអាចទទួលយកខ្ញុំនឹងស្មោះស្ម័គ្រមួយខ្ញុំបានខ្ញុំយកប្រងប៉ុន្តែលោកត្រូវតែទៅចូលសួរដល់លោកពុកអ្នកម៉ែខ្ញុំសិនទៅណាដើម្បីតាមប្រពៃណីបាទមិនអីទេខ្ញុំនឹងចូលស្ដីនៅស្អែកនេះណាចាចឹងខ្ញុំលាសិនណាខ្ញុំសប្បាយចិត្តណាស់ដែលអ្នកនាងយកព្រមបែបនេះខ្ញុំប្រាប់ហើយថាហៅខ្ញុំពុទ្ធិកាចុះមិនបាច់ហៅអ្នកនាងអីទេព្រោះយើងសុទ្ធតែមនុស្សដូចតែគ្នាគ្រាន់តែថាខ្ញុំជាកូនមេភូមិហ្នឹងណាអញ្ចឹងខ្ញុំទៅណាបាយបាយបាទបាយបាយនេះហេតុអីក៏លឿននៅថ្នាក់ហ្នឹងនេះតែតែជប់គ្នាព្រឹកមិញសោះថ្ងៃឡើងល្ងាចឡើងក៏សុំបែបនេះតែម្ដងតែអីទេខ្ញុំមើលទៅគេជាមនុស្សល្អខ្ញុំប្រកែមើលមនុស្សណានេះពុកម៉ែអត់តន់លេងទេអូគឺពុកម៉ែហូបម្ដងទៀតហើយណាកូនលើកនេះណយគឺគេថាធ្វើស៊ុបម្ដងពុកម៉ែពិសាបាយហើយកូនមានរឿងចង់និយាយជាមួយលោកទាំងពីរនិយាយឥឡូវមកកូនអើយម៉ែក៏ចង់ស្ដាប់ដែរ
មែនហើយពុកក៏ចង់ស្ដាប់ដែរកូនចាគឺថាអើយមេបរោះអ្នកសុំស្រឡាញ់កូនតើពុកម៉ែព្រមអត់អីទេឲ្យគេចុះស្ដីកូនទៅណាអរគុណណាលោកពុកស្អែកកូននឹងចុះស្ដីខ្ញុំហើយណាចាំឆ្នាំក្រោយចាំយើងរៀបការកូនចូលបន្ទប់ហើយណាហេតុអីក៏វាលឿនម៉េះកងខ្វល់អីពុតិកានេះហេតុអីបើឯងកាត់មកយកសម្រស់ស្រស់ស្អាតបែបនេះមកនេះឡើងស្រស់ស្អាតតែម្ដងដោយសារខ្លួនឯងទៀតមកពីអ្នកម៉ែទេហើយមានសំណាងណាហើយព្រឹកនេះដូចជាភ័យដល់ហើយព្រឹកឡើងរឿងក្មេងៗហ្នឹងឥឡូវចាំខ្ញុំហៅពុតិកាចូលមកណាចានេះសេរីពុតិកាចេញមកក្រៅកូនឲ្យលឿនមកកុំប្រាប់ថារឿងហ្នឹងណាអូយមែនជំរាបសួរលោកពុកអ្នកម៉ែជំរាបសួរអ្នកមីងអីជំរាបសួរអ្នកមីងជំរាបសួរបងប្រុសឡើងអង្គុយមកណាអីក្មួយខាងនេះចង់មកចូលស្ដីដណ្ដឹងកូនហ្នឹងហើយគឺកូនប្រាប់ពុកម៉ែព្រឹកមិញហ៎អូតាមពិតអញ្ចឹងចឹងកូនអង្គុយសិនមកណាអូចឹងចូលចាគ្នាត្រូវអញ្ចឹងទុកពេលពួកគេ2ឆ្នាំសិនទៅណាទុកបានការណាមិននេះរឿងហ្នឹងតាមតែរឿងយើងហើយចឹងកូនសម្របសម្រួលគ្នាបានតែចាបាទអូយនេះខ្ញុំពិតសប្បាយចិត្តណាស់នេះកូនខ្ញុំអាយុគ្រប់18ភ្លាមមានអ្នកចូលស្ដីដណ្ដឹងភ្លាមហើយមកពីកូនស្រីលោកមេភូមិស្អាតនោះអីស្អាតអីទេមុខឡើងដូចពីងពីងសោះអូយមុខពុកគ្រួសារពួកគេរស់នៅជាមួយគ្នាយ៉ាងមានក្តីសោកចោលไปណាគ្នា